YTK をやってた頃っていうのは本当に忙しくて、正直ねすごく今思い返してみるとみんなの応援で成り立ってはいたんですけれども、思い出はたくさんあるし、俺はこういう性格だから皆さんにねなんか嫌な思いをさせた部分は未だにね嫌な思いをさせる部分もあるかもしれない。このヒゲとかねいきなり坊主にしたりね、びっくりさせることはたくさんねするかもしれませんと。その当時もねなんか友達みたいな感覚で話をしたりだったりとか、年も近かったしね。でやっぱり自分も若かった分、しかもあと尖りまくってた分、その感謝っていう気持ちっていうのはなかなか持ちづらかった部分ではあるのかなっていうふうに思ってます。なんか大切にしてたっていう思いはあったけれども、アドニスに対して大切な思いはあったけれども、なんか感謝だったのかなとか今振り返るとそういうふうに感じてます。なので今はその本を返すっていう意味ではないけれども、自分のやりたい楽しむ姿を改めて見てもらうことで感謝を伝えていければなっていうふうに思ってます。当時韓国に何もわからない状態の中で、行って、兄弟二人で行って、で、韓国語も喋れず、友達も家族もいない中で、結構辛いこともあったんですけど、多々。でも、そんな中でも、自分たちが出向くところには、必ず青い風船を振ってくれる子たちが、アドニスの子たちがいて、本当に、雪の日も、雨の日も、一緒に会場の中にいて、本当に自分たちにとっては本当にすごく、勇気づけられたっていう思い出が今でも鮮明に、覚えてます。本当にね、自分たちも Y2K として未熟な、僕らをね、本当にそばで支えてくれたっていうのが、本当に感謝してもしきれない。去年ね、Y2K が復活して、今でもね、こうやって Y2K のことを、いい思い出として、そして今の自分たちを応援してくれて、本当にね、僕ら誇りです。だからこそ自分たち3人ができることは、精一杯やって、この恩をね、返していけたらなって思ってます。네, 제가 아도니스를 처음 만나게 된 게, 올해가 2026년이니까 벌써 한 27년, 그 정도가 된 것 같네요. 그때는 다들 중학생, 고등학생, 대학생, 이렇게 다들 어릴 때였는데, 이제 벌써 나이가 들어서 다들 누군가의 엄마, 그리고 아빠가 되는 그런 나이가 되었네요. 정말 세월이 너무 빠른 것 같아요. 저에게서 아도니스는 어떤 인생의 방향타 같은 역할을 해주신 것 같아요. 제가 이쪽 일이 힘들어서 그만하고 싶을 때도 있었고 지칠 때도 있었는데 그때마다 뭐라도 해보라면서 미스터 트롯을 나가게 된 계기도 있었고, 그리고 4월 24일이 데뷔 날이라고 여러분들께서 케이크도 챙겨주시고 축하해주시고, 그리고 제 생일날에도 이렇게 매년 생일 파티를 해주시면서 환갑 때까지 여러분들이 저를 생일 파티를 해주시겠다고 하시는데 이제 얼마 안 남았네요. 고생입니다. 슬프기도 하지만 많이 기대해 보겠습니다. 여러분들 그때까지 우리 건강하시고, 제가 YTK에 대해서 물어볼 때마다 제가 곧 죽기 전에는 꼭 셋이 함께 있는 무대를 여러분들께 보여드리겠다고 약속을 드렸었는데, 락 페스티벌도 그랬고 이번 콘서트도 그랬고 그 약속을 지키게 돼서 개인적으로 너무나 기쁜 마음입니다. 여러분들 저희가 같이 늙어가면서 그 모습, 또 이쁜 모습들 여러분들 서로 추억을 공유할 수 있도록 같이 노력했으면 좋겠습니다. 콘서트 재밌게 봐주시고요. 앞으로도 많은 응원 부탁드리겠습니다. 감사합니다.